안녕하세요. 홈앤페인트입니다. 오늘은 신정동에 있는 성당의 계단과 로비에 있는 그 벽면 도장을 하기 위해서 출발합니다. 저희 매장에 가서 업자들과 함께 그리고 이제 물건을 싣고 제가 직접 투입하게 되는데요. 예전부터 좀 알고 지내시던 분이라 제가 직접 들어갑니다. 교회나 성당 이렇게 종교적인 그런 단체의 현장을 가보면은 고가 상당히 높아요. 그러니까 높이가 땅에서 그 천정까지의 그 높이가, 그래서 여기도 지금 보통 일반 주택 같은 경우에는 뭐 한 2m 50 높아야 3m 정도인데, 여기는 적어도 한 4, 5m 정도, 5m, 6m 정도까지 생각을 보고 있거든요. 그래서 사다리를 이용하지 않으면 작업하기가 좀 힘든 조건입니다. 일단 한번 현장에 도착해서 다시 한번 그 리뷰를 해드리고요. 작업을 어떻게 해나가는지 자세하게 설명해 드리겠습니다. 성당에 도착했습니다. 성당에 도착했고, 보시면은 이렇게 고가 상당히 높아요. 엄청 높은 편이죠. 지금 보면은 육안상으로 한 5m, 4m 50 정도 이렇게 되어 있고요. 액자들이 다 지금 실리콘으로 박혀 있어서 지금 테이핑을 다 해야 되는 상황이고요. 그 다음에 여기 로비, 성당으로 들어가는 면은 상당히 깔끔한 편인데 중간중간에 이렇게 약판일 것 같은데 석고로 해줘서 중간에 지금 보니까 석고에 망사를 대지 않아서 지금 이쪽으로 쭉 크랙이 간 것 같아요. 여기도 그렇고요. 중간에 석고 망사가 되어 있지 않아요. 한냉사나 망사가 되지 않아서 이게 한번 옥상에서 물이 한번 터져서 도장을 해야 된다고 하는데, 아마 그 원인 때문에 아마 이 다 터진 것 같아요. 여기 밑에 부분이 또 이렇게 U자로 돼 있고, 위에도 똑같은 위치에 돼 있고, 이렇게 돼 있고요. 이게 이제 이번에 수도가 터지면서 배어나온 물자국들입니다. 이것도 작업을 해야 되고요. 2, 3일 정도 작업을 해야 될 상황이고요. 밑에는 걸레바지 대리석이라 칠할 필요는 없고요. 중요한 거는 보양할 곳이 상당히 많이 있습니다. 그래서 보양을 조금, 성당이다 보니까 조금 이렇게 뗄 수도 없게 액자는 다 떼면 되고, 일단 작업을 진행해 보도록 하겠습니다. 이렇게 작업, 액자가 많아서 여기 액자 밑에도 있어요. 여기 액자 밑에도 일자로 쭉 간 데가 있어요. 천정에도 지금 땜빵한 데가 있고 구멍 난 데가 있고 퍼티할 데가 상당히 많아요. 지금 단층까지 지금 카바링이 다 돼 있고, 그리고 지금 날이 밝은 날 이렇게 보니까 물자국도 좀 심하게 돼 있고, 퍼티 해야 될 부분들이 상당히 많이 있습니다. 근데 위에도 보면은 일자로 쭉 합한 크기만큼. 근데 왜 망사를 안 대고 작업을 했는지 알 수가 없네요. 이렇게 작업이 됐습니다. 이제 퍼티 작업을 마치고 나서 영상 한번 더 보여드린 다음에
도장 진행 사항을 보여드리도록 하겠습니다. 지금은 샌딩 작업이 마친 상태. 사포질을 다 하고요. 이제부터 깨끗하게 조금 면 가리를 했고, 쭉 이제 여기가 이제 추가된 부분이라 빨리 움직여.